안녕하세요 갈무리입니다. 오늘은 다육이름 외우기 다섯번째 시간으로 30종의 다육식물 이름을 알아보겠습니다. 141번 라우치 142번 엔젤링 철학 143번 레티지아 철학 144번 슈프스 철학 144번 슈프스 철학 146번 헐로윈 철학 147번 펜지 철학 147번 펜지 철학 147번 펜지 철학 149번 루돌프 150번 캐롤 151번 비안트 152번 라울쿵 153번 원종 레글렌시스 154번 스카이 로지 155번 미니 고사웅 156번 아지타 로지 157번 슈가 베이비 158번 바닐라비스 159번 원종 바닐라비스 160번 까라솔 161번 여우별 162번 턱시판 163번 군기 163번 164번 리각 164번 리각 164번 리각 165번 온슬로우 167번 166번 167번 1번 블루빈스 168번 올리비아 169번 흑장미 170번 아리엘철화 169번 도착